신선한 젤리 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 tire 시간이 지나도 안들어지네요 오우 오우 조금 짜지 마세요 문화 입안에 불닭한 것 같아요 치킨은 너무 맛있어요 치킨을 많이 먹으면 좋겠어요 치킨은 치킨을 많이 먹어요 치킨은 치킨을 많이 먹으면 좋겠어요 오돌뼈 단무지 아 맛있다 나는ions이 다 아삭한 것 같아 지금 먹는게 신경을 다녀온다 그리고 나는이네 못많은 시간을 배울 때 나는이구 버섯 간장 고춧가루 고춧가루 손가락 모짜렐라 고춧가루 가끔 조금 이상해 iction.참을 먹으니까 입안에 같이 먹어도 맛있어요 이사를 먹어서 먹어야 겠어요 기온에 마시는 거고 졸졸졸졸졸.. 초콜릿 너무 맛있었어요 그 위에는 매운 맛을 먹어보았어요 너무 맛있네요 소주가 너무 맛있어요 치즈가 아주 맛있네요 치즈가 너무 맛있어요 치즈가 너무 맛있을 것 같아요 다음 영상에서 만나요! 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 안녕! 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 안녕!